มาเบิ่งเรื่องของนโยบายของรัฐบาลในการปราบปรามยาเสพติดกันแน่นะครับ โดยแม่ทัพภาคที่ 2 สรุปผลการปราบปรามยาเสพติดชายแดน 6 เดือน สามารถยึดยาบ้าได้กว่า 100 ล้านเม็ด มูลค่ารวมกว่า 4,000 ล้านบาท ซึ่งมีการเร่งบูรณาการแก้ไขปัญหายาเสพติดในชายแดนอีสานครับ ที่โรงแรมเวลาดี จังหวัดนครพนมครับ พลโทวีรยุทธ์ รักศิลป์ แม่ทัพภาคที่ 2 พร้อมด้วยพันตำรวจตรีสุริยา สิงหกมล เลขาธิการสำนักงานคณะกรรมการป้องกันและปราบปรามยาเสพติด หรือ ปปส. รวมถึงว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม และหน่วยงานความมั่นคง เจ้าหน้าที่ที่เกี่ยวข้อง มีการร่วมประชุมเชิงปฏิบัติการ และสรุปผลการปฏิบัติงานที่สำคัญในรอบ 6 เดือน คือตั้งแต่ตุลาคม 2568 ถึงมีนาคม 2569 ในรอบ 6 เดือนที่ผ่านมาครับ สามารถตรวจยึดยาบ้าได้กว่า 100 ล้านเม็ด ยาไอซ์ 7 ตัน เฮโรอีน 196 กิโลกรัม คิดเป็นมูลค่ารวมกว่า 4,000 ล้านบาท เปรียบเทียบกับปี 2568 พบว่าการจับกุมยาบ้าหลายขึ้นกว่าร้อยละ 14 ยาไอซ์เพิ่มขึ้นร้อยละ 183 สะท้อนถึงความเข้มข้นของการบังคับใช้กฎหมาย และความร่วมมือของทุกภาคส่วน ในการแก้ไขปัญหายาเสพติดอย่างเป็นรูปธรรม ทั้งนี้พันตรี ขออภัยครับ ว่าที่ ขออภัยครับ พันตำรวจตรีสุริยา สิงหกมล และคณะ ได้ตรวจเยี่ยมให้กำลังใจผู้ผ่านการบำบัดฟื้นฟูยาเสพติด ซึ่งสามารถกลับมาใช้ชีวิตในสังคมได้อย่างปกติ และประกอบอาชีพสุจริต โดยการจำหน่ายไอติม โดยได้เว้าจาประสบการณ์แลกเปลี่ยนกันนะครับ พร้อมให้คำแนะนำในการดำรงชีวิต เพื่อสร้างขวัญกำลังใจ และส่งเสริมให้ผู้ผ่านการบำบัด สามารถยืนหยัดได้อย่างมั่นคง บ่หวนกลับไปเกี่ยวข้องกับยาเสพติดอีกต่อไปครับ